찍어. 아니 어디로? 여기 길이 어디야 오빠? 그래 놀이터 있고 여기겠지. 응. (97) 97 이게 깻잎이야? 깻잎이네? 신기하다. 냉동에 납작해서 들어간다. 냉장고에 그냥 넣으면 돼. 어? 일부러 안 가. 선웅이 찍어다 주나? 잘하고 냉철하게 보니까 이 1차 반응이잖아요. 찍을라. 모든 시간을 다 그 친구한테 쏟았어요. 한강 가서 수다를 떨다 보니까 해가 떠 있더라고요. 아, 그 친구랑 얘기하니까 그게 시간이 따로. 현재 시각은 약 700m 앞 오른쪽 방향입니다. 7시 43분. 김밥 싸러 가는 길이죠. 경로안내를 종료합니다. 조심하세요. 아닌가요? 비정상인데요.
저기 가는 사진 찍어야 될 것 같은데, 그치? 그래서 결국에 좀 붙잡고 못했어. 김이 하나도 안 나긴 해. 할 수 있을 것 같긴 해. 했을까? 나불 너무 많이 했잖아. 노산. 그런다고 털릴 거 아니야? 후. 같이 사진 찍어서 나 얘네랑 같이 마신다. 이불에 덮어놓고. 그치. 아, 100일은 이런 거, 그치? 100일 이런 거. 그런 거 좀 안 슬픈데. 1000일은 약간 까 말까 하다가. 봤어요. 봤죠. 오천 5,100원입니다.